찍었어? 네. 아, 오케이. 안녕하세요. 오늘도 이제 오인근 선수님과 네. 레슨을 이제 진행을 하는데, 오늘 이제 하는 부위는 어디죠, 형님? 하체. 네, 오늘 하체입니다. 그래서 헤비급 보디빌더와 그리고 이제 피지크 선수의 이제 하체고, 형님 오늘 좀 이렇게 양민 학살 스타일로 가시는 건가? 아니면 교육 위주로? 그냥 뭐 노멀하게? 편하게 쓸 수가 있구나라는 생각을 그때 하게 됐습니다. 그래서 한번 이 방법을 사용해 보셔서 무릎 통증이 있으시거나 무릎이 저처럼 많이 흔들리시는 분들, 그럼 특히 저처럼 이제 오다리 이런 분들은 대퇴 이도를 많이 브레이크를 거는 힘을 거시고 스쿼트나 프레스를 하시면 진짜 달라지는 거를 느껴지실 거예요. 아, 저기 뭐야? 무게 올렸어? 네, 형님, 그냥 형님. 오케이. 데테일드가 세요, 생각보다. 둘, 셋. 영상으로 잘 안 보일지 모르겠지만 이게 움직여지는 게 여기 내전근이랑 여기 다섯, 여섯, 자 일곱, 자 여덟, 자 아홉, 다시 열. 자 두 개 더, 하나 더. 오케이. 벌써 땀이 이렇게 나네. 땀 나는데? 좋은 거 뭔가 진짜. 힘든 게 아니라 긴장해서. 이거 이거 석커피. 저기 구독자 좀 늘려가지고 좀 수익 좀 나게 해주세요. 이게 뭐 이게 아니 뭐 석커피님한테 죄송합니다. 그래도 오래 입어주니까 좋은 거지. 4년 됐죠, 한. 산지? 예. 오래 입어주지. 네, 다섯, 여섯, 일곱, 여덟, 아홉. 저는 제가 이제 하면서 이제 중간에 딱 멈추면 이제 다음 버전이라 그래야 되나? 이제 엉덩이가 들썩들썩 되는 것과 엉덩이를 아예 띄우고 하는 것과, 그러니까 이제 접지가 엉덩이로 두는 것과 이제 접지를 이 데테일드 시작점, 그러니까 오금에 있는 쪽과